హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో కనబడేటటువంటి ప్రసంగి పెట్ట ఇంతకుముందు మనకు అది 2 సార్లు పిల్లలు చేసింది. ఇప్పుడు 3వసారి గుడ్లకు సిద్ధంగా ఉంది. తర్వాత వయసు వచ్చేసరికి సంవత్సరం మీద 4 నెలలుగా ఉంటుంది. దాని బరువు వచ్చేసరికి 3 కిలోలు 3 మధ్యలో ఉంటుంది. భీమవరం జాతికి సంబంధించిన బ్రీడ్ మనకు అది కూడా మన ఇంట్లో పుట్టిందే ఫ్రెండ్స్. గమనించండి, మనకాడ పుట్టిన కోడే అది. మీకు గమడుతుంది కదా, దాని యొక్క హైటు, దాని యొక్క వెయిట్ మీకు గమడుతూ ఉంటుంది. చూడండి ఒకసారి దాని ఆకారం ఎలా ఉంటుందని మీరు స్పష్టంగా చూసుకోవచ్చు ఫ్రెండ్స్. దీన్ని అయితే మనము సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. బ్రీడ్ వచ్చేసరికి భీమవరం బ్రీడు. సంవత్సరం మీద 4 నెలల వయసు ఉంటుంది. ఇప్పుడు 3వసారికి గుడ్డకు సిద్ధంగా ఉంది. కావాల్సిన వారు మన యొక్క కాంటాక్ట్ నెంబర్ అయితే డిస్ప్లే మీద వస్తూ ఉంటుంది. దాన్ని మీ ఫోన్ చేసి అయితే మనతో మాట్లాడవచ్చు. మంచి క్వాలిటీ పెట్ట మనకు అది కనుక గమనించండి ఫ్రెండ్స్. ఇంట్రెస్ట్ ఉన్నవారు మాత్రమే ఫోన్ చేయండి. ఏదో కార్యాపణ కోసం అయితే ఫోన్ చేయకండి. దాని యొక్క ఆకారం మీకు కనబడుతూ ఉంది కదా, చూడండి. దాని యొక్క రూపురేఖలు కనబడుతుంది. ముంగట గడ్డం ఉంటా ఉంటుంది, తలకాయ కింద దానికి మెడ కింద గడ్డం ఉంటా ఉంటుంది. మంచి రసంగి పెట్ట ఫ్రెండ్స్. దీన్ని మనమైతే కొద్దిపాటి డిస్కౌంట్తో 4,500గా చెప్పడం జరుగుతూ ఉన్నది. కొద్దిపాటి డిస్కౌంట్ ఉంటుంది. 4,500. 4,500 ఫిక్స్గా ఇచ్చినట్లయితే ట్రాన్స్పోర్ట్ మాత్రం మాదే. ట్రాన్స్పోర్ట్ మీరు చెల్లించిన మాత్రం కొంచెం డిస్కౌంట్ ఉంటుంది ఫ్రెండ్స్. ఇంట్రెస్ట్ వారు మాత్రం ఫోన్ చేయండి. మంచి బ్రీడు, బరువు వచ్చేసరికి 3 కిలోల దాకా ఉంటుంది. కొత్త మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్.